이걸 신경 써야 되는데 어떻게 못해도 이렇게 노래요. 아니 저는 키를 왜 낮춘 거죠? 어차피 낮춰서 부르는 건가요? 한가리 씨가 키가 낮으니까. 그럼요. 제 키에 맞추다 보니까. 키가 없었어요. 키가 없었어요. 세븐틴의 메인보컬 승강군도 빠질 수 없는데요. 제주도 사투리로 노래 한 곡. 우리가 온전히 사투리 집중해서 들을 수 있는. 혼자 없었어요. 세바퀴 불러줘요. 영 고맙수 당해. 열심히 하쿠나연. 알기냄수가 무사하게. 알기냄수가 무사하게. 알기냄수가 무사하게. 알기냄수가. 아리까리 호모까리 얹혀. 알기냄수가. 그 형 나 형. 뭐다 전 지궈줘. 알기냄수. 알기냄수. 이 삼춘으로 말을 곧재누이. 알기냄수. 알기냄수. 제주도의 아들. 비순번. 알기냄수. 알기냄수. 니가 끝진 않은 곳. 곧진 않은 게 난데. 알기냄수. 알기냄수. 어 나를 좀 이래. 사무대야. 겁나 커다. 나 나 나 나. 나 나 나. 나는 어벙 어벙 젠틀맨. 나는. 오 맞아 맞아. 나는. 나는? 나는 어벙 어벙 젠틀맨. 갱맞아. 진짜요? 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 1KG. 1KG. 어벙 어벙 젠틀맨. 자 오늘. 서울 출신 대. 지방 출신 쌍방향 토크를 진행을 해봤는데 뭔가 좀 편견을 깨뜨릴 수 있는 저는 좀 아예 지방도 아니고 아예 서울도 아닌 약간 중립적인 입장으로서 뭔가 갖고 있었던 편견은 좀 많이 줄어들었고 또 몰랐던 사실도 알게 되면서 위아더월드라는 생각은